บอกว่า เขียงตี้ถามน่ะ กะสังกะปะกะแก้วรัตนะ บอกมาเถิดจ๊ะ จะบ่หื้อแผ่ผวน มันมีสามก้อน มันมีสามดวง พระพุทธ พระธรรม พระสงฆ์ว่าอั้น แล้วอันใดเกิดตั๋วแรกตั๋วตี้ ตั๋วน้องปานีบอกมาอย่ายอม มันจะเกิดพร้อมกั๋นกะ บ่ฮู้อะ ก็บ่ฮู้ พระพุทธ พระธรรม พระสังฆเจ้า รวมกั๋นเข้าเป๋นแก้วสามประก๋าน วันนี้คำอั๋นแล้วก็ล้นมาถาม เอาว่าพระธรรมต้านต้องเกิดก่อน พระพุทธเจ้าเกิดมากำลัง ติดโดยพระสังฆ์อันนี้เป๋นน้อง พระธรรมต้านต้องเกิดก่อน พระพุทธเกิดมากำลุน อ๋อ พระธรรมเกิดก่อนนี่เนาะ นี่ไง เปิ้นว่าพระธรรมเกิดก่อนพระพุทธ ไอ้นี่มันเหง้าตี้สุด เป๋นว่ามันบ่เข้าใจ๋อะ ยังบ่ฮู้ปายนอกปายใน อันใดเกิดก่อนเกิดหลัง อันนี้กำตอบของปานีมองฝาง เกิดก่อนเกิดหลังสามองค์ปี้น้อง ฮัลโหล จริง และ ก็สูว่าพระธรรมตั๊ดตี้เกิดก่อน มันละจะแม่นบ่หา ตี้ปู่ละอาจ๋ารย์เปิ้นสา เปิ้นยังเอาพระพุทธขึ้นต้น มันจะเป๋นไปได้ละจะใด ตั๋วนายละใค่ถามจ๋นป๊น เปิ้นยังบ่เอาพระธรรมขึ้นต้น ยังบ่เอาพระพุทธไว้หัวถู ว่าใด เออ ได้ยินปู่จันทร์เป๋นต้านเปิ้นไว้ ศรัทธาละมาไหว้สาสาร เปิ้นยังบอกคือกำอัน มันมีตวยกั๋นอย่างอั้น เปิ้นยังว่า พุทธัง ธัมมัง สรณัง คัจฉามิ ลงนี่เลยว่ะ อะไรนะ พระธรรมต้านใดเกิดก่อน พระพุทธเจ้าเกิดมากำลัง มาวันนี้ละปี้อ้ายคำอ่อน เป๋นว่าบ่ฟัง หาว่าพระธรรมเกิดหล้า หาพระพุทธเกิดมาก่อนหัวที อี่น้องปานีละเจ้าเจ้าว่า หมอกับยาละบ่ฟังบ่หา อันใดเกิดก่อนนะ เกิดลุน ยาเกิดก่อนอะ หมอกับยา หมอกับยา ใผเป๋นปี้เป๋นน้อง ใผเกิดลุนเกิดก่อน ข้าก็มีปัญหา ปานีจะถามเรื่องหมอกับยา อันใดจะเกิดก่อนเกิดหลัง ลองตอบหื้อกับปานีมองฟัง กับปี้อ้ายคำอ่อน อันใดเป๋นปี้เป๋นน้อง นางสมเกิดก่อนนะ บ่เกี่ยวกับนางสม เป๋นว่าตั๋วละมาถามกับไอ้ปี้ปานี อี่นี่ละมาถามกั๋น ไปปลูกหน้าผากเนอะ อี่นี่ว่ะ อ๋อ เกิดมาอายุปูนนี้มีใผมาฮ้องอี่กับเตื้อเนอะ อะหยังอี่ เออ อี่ อี่ปี้ อี่ปี้ ปี้ อี่ปี้นะ อี่นี่มันว่าอี่นี่ มันขี่รถมาไก๋นะ ลมออกหี เออ ออกหู อี่นี่หนวนว่าอี่นี่ อี่ปี้ อี่ปี้ บ่ใค่เจื้อนะ ไอ้นี่มันวอกนะ ใผว่าอี่ปี้ยกมือขึ้น มีใผยก เออ คนเดียว แป้งหมู่ เปิ้นเอามาแตนกั๋นหมดละ เอามาค้อนกั๋นหมดละ เออ เอ้ย มาปะกั๋นละ ยกมืออย่างคนเดียว อี่แม่เปิ้นยังบ่ยกอ่ะ อี่แม่อย่ายก บ่ยก บ่ยกจะตี๋เด้อ โอ้ย ไอ้ข้ามัน ฮะ มึงบ่ได้กิ๋นข้าวแลงนะ พูดกำนี้นะ ขอโทษ ขอโทษ โอ้ย อี่แม่เปิ้นยังสั่งลาบจิ๊นมาหื้อมาแลง มึงอู้อี้จิ๊นลาบงดเนอะ เดี๋ยวจ้องอากาศแต่ละกันเนี่ย น้ำพริกต๋าแดงมากั๋น โอ้ย น้ำพริกดำ เผ็ดตำมุดส้ม โอ้ย ยังแฟนว่าแต่ ปากบ่ดีอะมึงอะ ทำไม ป้าทำไม ป้าทำไม เออ โอ้ แต่เจ้าว่าไง ป้อบ่ใจ้สอนหลูอี่เนาะ เรียบร้อยเนาะ กะ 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 ว่าไง ก็เป๋นมาถามว่าตั๋วใดไอ้ปี้ปานี อี่ปี้มานั่งบนหาง หมอกับยาแถมกำ อันใดเกิดลุนว่าอันใดเกิดก่อน ไอ้คำอ่อนว่าจะต้องเป๋นยา ธรรมดาเนี่ยป้อเฒ่าแม่หม่อน หัวบ่งอกอยู่หั้นส่อนบ่อน ใค่จะตอบคือสูว่ามันต้องเป๋นยา อ๋อ ยาเกิดก่อนหมอ ยาเกิดก่อนก้า ยามันมีเป๋นหมื่นปี๋ ปู่หมอละมาเกิดกำลัง ข้องไปหาตึงวันเข้าป่าดงดำ ตั้งตี้ใหญ่กว้าง ปู่หมอมันเกิดมาทีหลัง ตั๋วยายิ่งจะมาเกิดก่อนกำนั้น นะครับ ซอ สูยังฮ้องว่าหมอยาร้อนๆ จะได้เอาปู่หมอแล้วก็ขึ้นมานำ ยาเกิดก่อนมันยังมีรุ่นก่อนนะ ถ้าจะถามคำอันผู้เสิร์ช สู่เขายังฮ้องหมอยา ว่าหมอยา ยัง ก็อย่างพระธรรมต้านได้เกิดก่อน พระพุทธเจ้าก็เกิดมากำหลัง ได้ค้นคว้าแล้วก็หาหลักธรรม สอนวงศ์วานศิษย์สาวจาวบ้าน สอนคนหลวงเปิ้นได้มีผญา สอนคนแง่วอย่างมา มาทำอันมันนั่งแฮง เฮ้ย มันต้องเต้นบนหัวเนี่ย และนั่น ก็เป๋นว่าเกิดเจ้ากะอันนั้นเกิดก่อน บ้านเฮายาหมอยาหมอ บ่าเดี่ยวนี้เนาละคำอ่านจั่งซอ บอกแต๊เนาละเปิ้นมาฮ้องอย่างอี้อย่างมายินดี แล้วก็เว้ยอาจ๋ารย์ เต้งอย่างปานอย่างมาเมื่อตะกี้ เปรียบเหมือนละพระเจ้าอย่างอี้ เปิ้นยังฮ้องว่าหมอยา หมอยา ให้มันลบ หมอยา จะเรียกว่าก็เปิ้นบวชลูกแก้ว เปิ้นจะบวชเอาใผตี้ไหน แต่จะบวชกับแม่ญิง แต่จะบวชกับป้อจาย แต่ใค่ถามกับอีไหน กับเสียงอย่าง กับเสียงทัน มันบวชใผไหน มันเป๋นใผไหน จะเป๋นญิงเป๋นจาย เป๋นใผบ่ฮู้ ป้อจายแม่ญิง เป๋นใผบ่ฮู้ ป้อจายบ่ฮู้ แม่ญิงบ่ฮู้ กะเทยบ่ฮู้ เป๋นผู้บ่ฮู้ ก็จะบวชหาย อะไรคือ หล่อนมาถามกับปานีข้าเจ้า ว่าสาตันเจ้าเปิ้นจะบวชใผ จะบวชแม่ญิง ก็จะบวชป้อจาย จะบอกคือนายบวชป้อจายร้อนๆ เป๋นแม่ญิงเปิ้นตึงบ่บวชกั๋น เปิ้นเอามาบวชเป๋นเด็กขาละอ่อน เปิ้นก็บวชกับป้อจายร้อนๆ เปิ้นบ่บวชแม่ญิงนะ แม่ยัง ไอ้ลูกชาวบ้าน แม่ญิงมันบวชก่อนได้ เมื่อปี้อ้ายก็ขึ้นมานั่งก๋างผา เปิ้นบ่บวชกับแม่ญิงแม่ยัง ดูฟังเสียงท่าน ลองเอาแม่ตั๋วมาบวชสักคน เดี๋ยวตี๋นสิ้นมันจะโมน เดี๋ยวก้นมันจะแงน โอ้โห เดือดร้อนแน่ เป๋นว่าแม่ญิงน่ะมันก็บวชบ่ได้ แล้วมันจะเดือดจะไหม้ แต่กะปานีเมืองฝาง มันจั้งเดือดร้อนกัดตี้ลุงลัง ตี้ซื่อสังลุงลัง แล้วพ่อมันยังเลยม้อย แล้วเปิ้นบวชจะเอาไว้ในกั๋น เป๋นดีใค่ถามละอีนายจนได้ บ่าเดี่ยวคำอ่านข้าจะตักจะไล่ แล้วบวชเอาไว้ในกะเอาไว้โฮงยา โอ้ ยังสอนถ้าคำอ่านนี้ล้ำเหลือ โอ้โห อ่ะ โอ้โห ถามจริงๆ มาล้วงอ่ะ จะเอามาบวชไว้ในกั๋นเล่า จะเอาไว้เป้ากะว่าไว้เมืองฝาง จะเอาไว้ลำปูนกะไว้ลำปาง ผู้ดีใค่ถามปานีกู้เฝ้า เปิ้นเอาไว้ใก้ เปิ้นเอาไว้ไก๋ ไว้ในตางใด เมืองฝาง เมืองปาง เมืองเป้า เมืองฝาง เมืองปาง เมืองเป้า เมืองเป้า เมืองฝาง เมืองปาง เมืองเป้า ยัง มาเถอะท่าน เอาจากสองปีเนี่ย กะบ่บวชเมืองฝางเมืองเป้า คนอะหยังมาเง่า ปอบ่ฮู้อะหยัง หล่อนมาถามสาวบ้านเมืองฝาง บวชกั๋นแล้วต้องเอาไว้วัด เอาไว้ไหว้แล้วก็เอาไว้สา สักการะ